హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 2 భగవద్గీత క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवं श्रीराधा कृष्ण पादान् सहगण ललिता श्रीविशाखान्वितांश नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरित्विषे नमः। हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము భగవద్గీత 5వ అధ్యాయాన్ని మనము చూడబోతూ ఉన్నటువంటిది. సో ఈ అధ్యాయము కర్మయోగము, దీనినే కర్మ సన్యాస యోగము లేదా కర్మయోగము కృష్ణ చైతన్య సహిత కర్మ అనేటువంటి ఈ అధ్యాయము. సో మనము పూర్వపు అధ్యాయాలైనటువంటి మొదటి అధ్యాయము కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి అధ్యాయం. సో అది ఈ భగవద్గీతకు బేసిక్ గా ఉన్నటువంటి అధ్యాయంగాను ఉన్నటువంటిది. సో అందులో మరి పరస్పరము విరోధించుకునేటువంటి యుద్ధానికి సన్నద్ధులై నిలిచినటువంటి కురుక్షేత్ర రణరంగంలో అర్జునుడు ఇరు సైన్యంలో ఉన్నటువంటి సన్నిహితులైనటువంటి బంధువులను గురువులను అందరినీ చూసి వారందరూ కూడా ప్రాణత్యాగం చేయడానికి వచ్చినటువంటి పరిస్థితి చూసి విషాదము కరుణ ఆవరించగా బలాన్ని కోల్పోయి మనసు భ్రాంతిమయం కాగా యుద్ధ నిశ్చయాన్ని విడిచిపెట్టడము. తదుపరి 2వ అధ్యాయంలో ఎప్పుడైతే అర్జునుడు శ్రీకృష్ణ భగవానుడికి శరణాగతుడవుతాడో అతనికి ఆత్మతత్వాన్ని, అంటే తాత్కాలికమైనటువంటి భౌతికమైనటువంటి దేహానికి నిత్యమైనటువంటి
ఆ ఆత్మకు ఉన్నటువంటి మూల భేదాన్ని వివరిస్తూ భగవద్గీత యొక్క బోధనలు ప్రారంభమైనటువంటివి చూసాము. ఇక 3వ అధ్యాయంలో కర్మయోగము. ఈ భౌతిక జగత్తులో ప్రతి ఒక్కడు ఏదో ఒక రకమైనటువంటి కర్మలలో తప్పక నెలకొంటాడు అనేటువంటిది మరి ఆ మనిషి ఆ భగవంతుని యొక్క ప్రీతి అర్థము నిస్వార్థంగా పనిచేయడం ద్వారా కర్మ సిద్ధాంతము నుండి ముక్తుడై, అంటే చర్య ప్రతిచర్యల నుండి ముక్తుడై ఆత్మ పరమాత్మల దివ్య జ్ఞానాన్ని తెలుసుకుంటాడు అని. తదుపరి 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానము అంటే ఆత్మ భగవంతుడు వారి మధ్య ఉండేటువంటి సంబంధాన్ని గురించినటువంటి ఆధ్యాత్మిక జ్ఞానము జీవుడిని పునీతం చేసేటువంటిది, ముక్తిని కలిగించేటువంటిది అయి ఉంటుంది అని. మరి అటువంటి జ్ఞానాన్ని నిస్వార్థమైనటువంటి భక్తిమయమైనటువంటి కర్మ అంటే కర్మయోగము ద్వారా మరి తెలుసుకోవాలని, ఆ దివ్య జ్ఞానం యొక్క చరిత్ర అవన్నీ కూడా మరి ఆత్మదర్శి అయినటువంటి బోధకుడిని ఆశ్రయించవలసినటువంటి ఆవశ్యకత మొదలైనటువంటి అంశాలను 4వ అధ్యాయం అయినటువంటి దివ్య జ్ఞానము అనేటువంటి అధ్యాయంలో మనం చూసినటువంటిది. సో ఇక ఈరోజు మనము చూస్తూ ఉన్నటువంటి ఈ అధ్యాయము కర్మ సన్యాస యోగము. దాన్నే కృష్ణ భక్తి భావనలో కర్మ అనేటువంటి ఈ అధ్యాయంలో అర్జునుడు ఇంకా ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటి అంశాన్ని ఈ అధ్యాయంలోని మొదటి శ్లోకంలో మనము చూసేటువంటిది. సో అర్జునుడు అంటాడు, అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంససి యచ్రేయయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు, అంటూ ఉన్నాడు ఆ అర్జునుడు, ఓ కృష్ణ, మొదట నీవు నన్ను కర్మత్యాగం చేయమని చెప్పావు, మరలా ఇప్పుడేమో భక్తితో కూడినటువంటి కర్మలను ఉపదేశిస్తూ ఉన్నావు. అంటే మొదట కర్మ సన్యాసము, తదుపరి మళ్ళా కర్మయోగాన్ని గురించి నువ్వు నాకు చెప్తూ ఉన్నావు. ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయచేసి నాకు తెలియచేయుము అంటూ అడుగుతూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూసేటువంటిది. సో ఎప్పుడైతే అర్జునుడు ఆ విధంగా అడిగాడో శ్రీకృష్ణ భగవానులు వారు సమాధానం చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ సన్యాస కర్మ యోగచ్చ నిశ్రేయ సకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. శ్రీకృష్ణుడు సమాధానం చెప్తున్నాడు, కర్మ పరిత్యాగము మరియు భక్తితో కూడిన కర్మ అంటే కర్మ సన్యాసము మరియు కర్మయోగము రెండు కూడా ముక్తికి శ్రేయదాయకములు. కానీ ఆ రెండింటిలో కర్మ సన్యాసము కంటే ఆ కర్మయోగము భక్తియుతమైనటువంటి కర్మ ఉత్తమమైనది అనేటువంటిది ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తాడు, జ్ఞేయ స నిత్య సన్యాసి యో నద్వేష్టి నకాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాతో ప్రముచ్యతే. తన కర్మఫలాలను ద్వేషించని వాడు, అలాగే వాటిని కోరుకోని వాడు నిత్య సన్యాసి అనబడతాడు. మరి మహాబాహులు కలిగిన ఓ అర్జున, సకల ద్వంద్వాల నుండి విడిపడిన అలాంటి వ్యక్తి సులభంగానే ఈ భవబంధనాల నుండి బయటపడతాడు అంటూ చెప్తున్నారు.
సాంఖ్యయోగౌ పృథక్ బాలాః ప్రవదంతి న పండితాః ఏకమప్యాస్థితః సమ్యక్ ఉభయోర్విందతే ఫలం. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, మరి కేవలము అజ్ఞానులు మాత్రమే భక్తి యోగమును అంటే కర్మయోగమును భౌతిక జగత్తు యొక్క విశ్లేషణాత్మకమైనటువంటి అధ్యాయము అంటే సాంఖ్యమునకు భిన్నమైనదిగా పలుకుతారు. కానీ ఈ రెండు మార్గాలలో ఏ ఒక్కదాన్ని సమగ్రంగా అనుసరించినను రెండింటి యొక్క ఫలాలను పొందగలరని పండితులు చెప్తూ ఉన్నారు అర్జున అంటూ చెప్తున్నారు. యత్ సాంఖ్యై ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే ఏకం సాంఖ్యం చ యోగం చ యపశ్యతి సపశ్యతి. విశ్లేషణాత్మకమైన అధ్యయనము ద్వారా పొందబడు స్థానమును భక్తి యోగము ద్వారాను పొందవచ్చునని ఎరిగి భక్తి యోగము మరియు సాంఖ్య యోగములను ఏకస్థాయిలో ఉన్నట్టు చూసిన వాడే యథార్థ దృష్టి కలిగిన వాడు అంటూ ఆయన చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ముఖ్యంగా ఈ అధ్యాయంలో మనకి ఆ కర్మ సన్యాస యోగము, ఈ అధ్యాయంలో శ్రీకృష్ణ భగవానుల వారు కర్మ సన్యాసము అంటే కర్మలను పూర్తిగా విడిచి త్యాగం చేయడము, అలాగే కర్మయోగము అంటే కర్మలను చేస్తూ ఫలితాలను విడిచిపెట్టడం, అది ఈ రెండింటి మధ్య ఉండేటువంటి ముఖ్యమైనటువంటి భేదం. కర్మయోగ అలాగే మరి ఆ సాంఖ్య అనేటువంటి అసంఖ్య అనేటువంటి ఏదైతే ఉందో అంటే ఇక్కడ కర్మ సన్యాసం అనేటువంటివి రెండు కూడా మరి ఒకటే. అంటే ఇక్కడ ఈ అధ్యాయంలో ముఖ్యంగా శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి కర్మ సన్యాసము అలాగే కర్మయోగము అంటే కర్మ సన్యాసము అంటే కర్మలను పూర్తిగా విడిచిపెట్టడం అనేటువంటి అంశము, అలాగే కర్మలను చేస్తూ కర్మఫలాలను విడిచిపెట్టడము అనేటువంటి రెండు ఆధ్యాత్మిక మార్గాలు ఎలా ఉంటాయి, మరి అందులో ఏది శ్రేష్టము, సాధకుడు దేనిని అనుసరించాలి అనేటువంటి సందేహానికి సమాధానం చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మొదటి శ్లోకంలో అర్జునుడు అడుగుతూ ఉన్నాడు, ఓ కృష్ణ, మొదట నీవు నన్ను కర్మత్యాగం చేయమని చెప్పావు, ఇప్పుడేమో తిరిగి మళ్ళీ భక్తియుతంగా కర్మలను చేయమని ఉపదేశిస్తూ ఉన్నావు, ఈ రెండింటిలో ఏది ఎక్కువ శ్రేష్టమైనది అంటూ అర్జునుడు అడగడము, దానికి ఆ భగవంతుని యొక్క సమాధానము మనకి 1 నుండి ఈ 6 శ్లోకాలలో సన్యాసము మరియు కర్మయోగము ఏది ఉత్తమము, అర్జునుడు అడిగినటువంటిది ఏంటి ఇక్కడ, కర్మత్యాగమా లేక కర్మయోగమా, ఏది ఉత్తమము అని అర్జునుడు అడగడము, దానికి ఆ భగవంతుడి యొక్క సమాధానం చెప్తున్నటువంటి రెండు ఇక్కడ శ్రీకృష్ణ భగవాన్ కర్మ సన్యాసము భక్తిలో కర్మ అంటే కర్మ సన్యాసము కర్మయోగము రెండు కూడా మోక్ష మార్గాలే అని చెప్తూ ఉన్నారు. రెండు కూడా మరి మోక్షానికి మంచివే. కానీ ఆ రెండింటిలో కర్మ సన్యాసము కంటే కర్మయోగము అంటే నిష్కామ కర్మ, ఫలాలను ఆశించకుండా చేసేటువంటి ఆ కర్మ ఏదైతే ఉందో అది సులభమైనది, స్థిరమైనది, ఉత్తమమైనది అనేటువంటి సంఘటనగా ఇక్కడ మనకి కృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నటువంటి అంశాన్ని చెప్తాం. సో అలాగే మరి ఎందుకు మరి కర్మయోగము అంటే నిష్కామ కర్మ అనుసరించడము సులభము మరియు స్థిరమైనది అంటూ చెప్తూ ఉన్నారు. కర్మలను విడిచిపెట్టడము కష్టం. ఎందుకంటే
మనము అంతకుముందు 3వ అధ్యాయంలో చెప్పబడినట్లుగా మన దేహాన్ని పోషించుకోవడానికైనా కర్మలను ఆచరించవలసి ఉంటూ ఉంటుంది. సో కనుక మరి ఆ కర్మలను విడిచిపెట్టడం అనేటువంటిది కష్టమే, కానీ ఆ కర్మలను ఆ చేయవలసినటువంటి పనులను వదిలివేసినట్లయితే మనకి అశాంతిగా ఉంటూ ఉంటుంది మనసు. అయ్యో, మనం చేయవలసినటువంటి మన ధర్మాన్ని, మన కర్తవ్యాన్ని, మన యొక్క విద్యుక్త ధర్మాలను మనము వదిలివేస్తున్నామే అనేటువంటి ఒక అశాంతి ఉండేటువంటి విషయాన్ని మనము గమనించవచ్చు. సో కనుక చేయవలసినటువంటి పనులను వదిలివేసినటువంటి వాడికి మనసులో అశాంతి కలుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. కానీ కర్మలను చేస్తూ ఆ కర్మ ఫలాలపైన ఆసక్తిని వదిలివేసినట్లయితే ఆ, అతడు శాంతియుతంగా, త్వరలోనే శాంతియుతంగా శాంతిని పొందగలుగుతాడు అని చెప్పబడుతూ ఉన్నటువంటి. అందుకే ఆ కర్మలను చేయడము మానడం కాదు, ఫలాసక్తిని మానడము శ్రేష్టము అని ఆ భగవంతుడు చెప్తూ ఉన్నటువంటిది. సో అందుకే తన కర్మ ఫలాలను ద్వేషించని వాడు, అలా అని వాటిని కోరుకోను వాడే నిత్య సన్యాసి అని, అంటే ఫలాసక్తిని విడమడవే నిజమైనటువంటి సన్యాసము అని చెప్పబడుతూ ఉన్నటువంటిది. సో కనుక సకల ద్వంద్వాల నుండి విడిపడినటువంటి వ్యక్తి భౌతిక బంధాన్ని సులభంగా దాటి ముక్తుడవుతాడు అనేటువంటి చెప్తున్నారు. అంటే ఆ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి తన కర్మఫలాల పట్ల ద్వేషం గాని, అలాగే కోరిక గాని లేని కారణంగా అతడు నిత్య సన్యాసి అనబడతాడు అని చెప్తుంటారు. ఆ? అంటే ఫలాసక్తిని విడిచినటువంటి వాడే నిజమైనటువంటి సన్యాసి అని చెప్తుంటారు. మరి భగవంతుని యొక్క దివ్యమైనటువంటి ఆ ప్రేమయుత సేవకు అంకితమైనటువంటి ఆ సన్యాసి కృష్ణుని యొక్క సంబంధంలోనే తన యొక్క సహజమైనటువంటి స్థితిని ఎరిగినటువంటి కారణంగా జ్ఞానంలో పూర్తిగా యోగ్యుడై ఉంటాడు అని చెప్తూ ఉంటుంటారు. సో అందుకే ఇక్కడ కృష్ణ భగవానులు వారు చెప్తున్నారు, కేవలము అజ్ఞానులు మాత్రమే కర్మయోగము, కర్మ సన్యాసము భిన్నము అని భావిస్తారు అని చెప్తూ ఉన్నటువంటిది. మరి విశ్లేషణాత్మకమైనటువంటి అధ్యయనము ద్వారా చేరేటువంటి స్థానాన్ని కూడా మరి ఆ భక్తి యోగం ద్వారా కూడా పొందవచ్చు అని ఎరిగి, అందుకే అధ్యయనాన్ని, భక్తియుతమైనటువంటి సేవను ఒకే స్థాయిలో ఉన్నటువంటి వాటినిగా చూడగలిగినటువంటి వాడే యథార్థాన్ని, అంటే ఉన్నది ఉన్నట్లుగా చూడగలిగినటువంటి వాడు అంటూ చెప్తూ ఉంటుంటారు. అలాగే ఇంకా చెప్పబడుతూ ఉన్నటువంటి అంశాలలో మనకి ఎప్పుడైతే మనము డిటాచ్ ఫ్రమ్ ద మ్యాటర్, ఇక్కడ ఆ రియల్ మన యొక్క గమ్యము ఆ భగవత్ సంబంధంలోనే చేయడం, మనము మన యొక్క కర్మలను భగవత్ సంబంధంలో చేసినప్పుడు సులభంగానే, అంటే ఫలాసక్తిని మాని చేసినప్పుడు మనం సులభంగానే ఆ భగవంతుని యొక్క స్థితిని చేరుకోగలము అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఎందుకంటే భగవంతుడు మనకి బ్రహ్మంగాను, పరమాత్మ రూపంలోను, అలాగే భగవానుడుగాను అనుభూతి అయ్యేటువంటి విషయాలను అంతకుముందు కూడా మనం చూసినటువంటివి. సో అందుకే ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, సన్యాసస్తు మహాబాహో దుఃఖమాప్తు మయోగతః యోగయుక్తో మునిర్బ్రహ్మ నచిరేనాధిగచ్చతి. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, భక్తియుత సేవయందు నియుక్తుడు కాకుండా కేవలము కర్మలను త్యజించడం ద్వారా ఎవరూ కూడా సుఖమును పొందలేరు. సో ఎందుకంటే ఇంతకుముందు చెప్పుకున్నట్లుగా కర్మలను విడిచిపెట్టడం అనేటువంటిది కష్టము. చేయవలసినటువంటి పనులను చేయకుండా ఉన్నట్లయితే మనసులో అశాంతి కలుగుతూ ఉంటుంది, అందుకే సుఖాన్ని పొందలేరు అని చెప్తున్నారు. కానీ భక్తి యోగమునందు నియుక్తుడైనటువంటి ఆ మననశీలుడు పరబ్రహ్మమును శీఘ్రమే పొందగలడు. ఎప్పుడైతే
ఫలాసక్తిని వదిలి కర్మలను చేస్తే త్వరగానే అతడు శాంతిని పొందుతూ ఉంటాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము ముఖ్యంగా. ఉం? సో ఇంకా చెప్తూ ఉన్నారు, యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియ సర్వభూతాత్మ భూతాత్మా కుర్వన్నపి న లిప్యతే. సో ఇంకా చెప్తున్నారు, భక్తి యోగములో ఆ భక్తి యోగంతో కర్మను వాడును, విశుద్ధాత్ముడును, ఇంద్రియ మనసులను జయించినటువంటి వాడు అగు మనుజుడు సర్వులకు ప్రియుడై ఉండును, సర్వుల ఎడ అతడు ప్రియమును కలిగి ఉండును, అట్టివాడు సదా కర్మలను ఆచరించుచున్నను ఎన్నడును కూడా బద్ధుడు కాడు అని చెప్తూ ఉంటారు. నైవ కించిత్ కరోమీతి యుక్తో మన్యేత తత్వవిత్ పశ్యన్ శృణ్వన్ స్పృశ్యన్ జిగ్రన్ అశ్నస్ గచ్చన్ స్వపన్ శ్వసన్ ప్రలపన్ విసృజన్ గృహణున్ నిమిషన్ నిమిషన్నపి ఇంద్రియానింద్రియార్థేషు వర్తంత ఇతి ధారయన్. సో ఇంకా చెప్తూ ఉన్నారు, కర్మయోగంలో దృఢ సంకల్పంతో స్థితులై ఉన్నటువంటి వారు చూస్తున్నప్పుడు, వింటున్నప్పుడు, స్పృశిస్తూ ఉన్నప్పుడు, వాసన చూస్తున్నప్పుడు, కదులుతూ ఉన్నప్పుడు, నిద్రిస్తూ ఉన్నప్పుడు, శ్వాసక్రియల అప్పుడును, మాట్లాడుతున్నప్పుడు, విసర్జిస్తున్నప్పుడు, తీసుకుంటూ ఉన్నప్పుడు, కన్నులు తెరుస్తున్నప్పుడు, కన్నులు మూస్తూ ఉన్నప్పుడు చేసేది నేను కాదు అని ఎల్లప్పుడూ భావిస్తారు. ప్రాకృతిక ఇంద్రియములే వాటి వాటి విషయములలో కదులుతూ ఉన్నట్లుగా దివ్య ఆధ్యాత్మిక జ్ఞానంతో గ్రహిస్తారు అని చెప్తూ ఉన్నటువంటిది. బ్రహ్మణ్యాదాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతే న స పాపేన పద్మపత్రమివాంబసా. ఫలములు అన్నింటినీ భగవానునికి అర్పించి సంగత్వము లేకుండా తన ధర్మమును నిర్వర్తించువాడు తామరాకు నీటితో అంటబడనట్లుగా పాపకర్మల చేత ప్రభావితుడు కాడు. కాయేన మనసా బుద్ధ్యా కేవలైరింద్రియైరపి యోగిన కర్మ కుర్వంతి సంగం త్యక్త్వాత్మ శుద్ధయే. యోగులు మమకార ఆసక్తిని విడిచిపెట్టి కేవలము ఆత్మశుద్ధి కోసము మాత్రమే శరీరము, మనసు, ఇంద్రియములు, మనసులతో కర్మలను ఆచరిస్తూ ఉంటారు. యుక్త కర్మ ఫలం త్యక్త్వా శాంతిమప్నోతి నైష్టికీం అయుక్త కామకారేణ ఫలే సక్తో నిబధ్యతే. స్థిరమైన భక్తిని కలిగిన వాడు సర్వకర్మ ఫలములను నాకు అర్పించుటచే నిర్మలమైన శాంతిని పొందును. కానీ భగవద్భావనలో లేనడి వాడు మరియు తన కర్మఫలముల ఎడ ఆసక్తిని కలిగి ఉన్నవాడును అగు మనుషుడు బద్ధుడగును అంటూ చెప్తూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ముఖ్యంగా ఇక్కడ ఆ
భగవంతుడు కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే, ముఖ్యంగా ఈ శ్లోకాలలో 7 నుండి 12 శ్లోకాల వరకు కూడా ఫలాసక్తిని విడవడమే నిజమైనటువంటి సన్యాసము అనేటువంటి విషయాన్ని చెప్తూ ఆయన ఇక్కడ మనకి వివరిస్తూ ఉన్నటువంటి అంశము, ముఖ్యంగా చూసినట్లయితే శరీరము, మనసు, బుద్ధి, ఇంద్రియాలను నియంత్రణలో ఉంచినప్పుడు అతడు సన్యాసి అనబడతాడు అని చెప్తారు. సో ఈనటిని కూడా వీటన్నిటి నుండి వైరాగ్యాన్ని పొందినటువంటి వాడు నిజమైనటువంటి సన్యాసి. అంటే ఫలాసక్తిని ఆ, వదిలివేయడమే, విడవడమే నిజమైనటువంటి సన్యాసము. అటువంటి వాడే నిజమైనటువంటి సన్యాసి. అంటే ఫలాసక్తిని ఎవడైతే వదిలిపెడతాడో అతడే నిజమైనటువంటి సన్యాసి అని చెప్తూ ఉన్నారు. అలాగే శరీరము, మనసు, బుద్ధి, ఇంద్రియాలను నియంత్రణలో ఉంచినటువంటి వాడు వాస్తవానికి సన్యాసి అనబడేటువంటి. మరి అటువంటి వాడు ఆ, మరి కర్మలను ఆచరించినప్పటికీ కూడా, భౌతికంగా అతను కర్మలు చేస్తూ ఉన్నట్లుగా కనిపించినప్పటికీ కూడా, ఉం, ఆ భక్తి యోగంలో కర్మను అనుసరించేటువంటి వాడు విశుద్ధాత్ముడు, ఇంద్రియను మనసును జయించినటువంటి వాడు అయినటువంటి మనిషి సర్వులకు ప్రియుడైనటువంటి వాడుగా ఉంటాడు. అటువంటి వాడే సర్వజీవుల ఎడ సమత్వ భావంతో ఉంటాడు అని చెప్తూ ఉంటుంటారు. సో అటువంటి వాడు తన యొక్క అధికారాన్ని కర్తవ్యం పైన మాత్రమే గాని ఫలాల పైన ఉండదు. అతడు తన యొక్క కర్మను ఆచరించడం యందు మాత్రమే ఆసక్తిని కలిగి ఉంటాడు తప్ప ఆ కర్మ ఫలాల ఎడ ఎన్నడూ కూడా ఆసక్తిని కనబరచడు అని చెప్తూ ఉంటారు. ఆ విధంగా భక్తియుతమైనటువంటి సేవలలో నెలకొనేటువంటి వారు 9 రకాలైనటువంటి నవవిధ భక్తి మార్గాలను అనుసరిస్తూ ఉంటారు అని మనకి చెప్పబడుతూ ఉన్నటువంటిది. అదే శ్రవణము, కీర్తనము, స్మరణము, పాదసేవనము, అర్చనము, వందనము, దాస్యము, సఖ్యము, ఆత్మ నివేదనము అంటూ 9 రకాలైనటువంటి ఈ భక్తి విధానాల ద్వారా వారు ఆ భగవంతుణ్ణి చేరుకోగలుగుతారు అని చెప్తారు. సో ఈ విధంగా భక్తిని, మరి ఏంటి శ్రవణము అంటే ఆ భగవంతుని గురించినటువంటివి, ఆ భగవంతుని యొక్క దివ్య లీలలను, గుణగణాలను గురించి వినడం. అలాగే కీర్తనం, ఆ భగవంతుని యొక్క నామాన్ని, రూపాలను, ఆయన యొక్క విభూతులను కీర్తించడం. మరి స్మరణం, నిరంతరము ఆ భగవన్నామాన్ని స్మరించుకుంటూ ఉండడం. పాదసేవనం, ఆ భగవంతుని యొక్క పాద పద్మాలకు నిరంతరము సేవ చేయడం. అర్చనం, శ్రీ విగ్రహాలకు ఆరాధన చేయడం, శ్రీ విగ్రహాలని పూజించేటువంటి విధానం. వందనం, ఆ భగవంతుని శ్రీ విగ్రహాల ముందు నిలబడి ఆయనకి వందనాలు అర్పించుకోవడం. దాస్యం, ఆ భగవంతుని యొక్క దాసుడుగా భావిస్తూ భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యేటువంటిది. సఖ్యము, ఆ భగవంతుని యొక్క స్నేహభావంలో, ఆ భగవంతుడితో స్నేహభావంలో అర్జునుడు, కుచేలుడు వంటి ఆ విధంగా ఉన్నటువంటి. ఇక ఆత్మ నివేదనము, పూర్తిగా తనను తాను భగవంతునికి సమర్పించుకునేటువంటి విషయం ఆత్మ నివేదనం. సో మరి ఈ భక్తి విధానాలలో శ్రవణము ద్వారా పరిపూర్ణతను సాధించినటువంటి వాడు రాజా పరీక్షిత్ మహారాజు. అలాగే కీర్తనం ద్వారా భగవంతుని యొక్క లీలలను ఇక్కడ పరీక్షిత్ మహారాజుకు చెప్తూ ఆ, కీర్తనం చేసినటువంటి వాడు సుఖదేవ గోస్వాముల వారు. స్మరణం, నిరంతరము ఆ భగవన్నామ స్మరణ చేస్తూ తరించినటువంటి వాడు ప్రహ్లాద్ మహారాజ్. ఆ భగవంతుని యొక్క పాద సేవనం చేసేటువంటిది లక్ష్మీమాత. వందనం, అర్చనం, రాజా పృథురాజు మహారాజు కూడా ఇక్కడ అర్చనం ద్వారా. అలాగే వందనానికి అక్రూరుడు, దాస్యానికి హనుమంతుడు, సఖ్యమునకు అర్జునుడు లేదా కుచేలుడు చెప్పొచ్చు, ఆత్మ నివేదనానికి బలిచక్రవర్తి. మరి వీటన్నిటినీ కూడా ఆచరించినటువంటి భక్తుడు రాజా అంబరీషుడు.
సో మరి ఆ విధంగా భక్తుడు తన కార్యాన్ని యజ్ఞార్థము అంటే భగవంతుని కొరకే చేయడం వల్ల మరి అతడు తామరాకు మాదిరిగా, తామరాకు నీటిలోనే ఉంటూ ఉంటుంది కానీ అది నీటితో తడవదు. అదే మాదిరిగా మనిషి తన యొక్క కర్మ ఫలాలను మనసులోనికి రానివ్వనేటువంటి ఆ, అంతవరకు కూడా అతడు బంధనాలలో చిక్కుకొనకుండా ముక్తుడై ఉంటారు అని చెప్తారు. జీవులు సాధారణంగా బద్ధ జీవులు, ముక్త జీవులు అని రెండు రకాలుగా మనము చెప్పుకునేటువంటిది. సో కనుక మరి ఆ బద్ధ జీవులు ఎప్పుడవుతారంటే తన యొక్క కార్యాన్ని భగవత్ సంబంధంలో కాకుండా అంటే యజ్ఞార్థము కాకుండా ఎవడైతే చేస్తాడో, ఇంద్రియ భోగ వాంఛలతో చేస్తూ ఉంటాడో, తన కార్యానికి ఆ, తన కర్తవ్యానికి తానే అధికారిని అని ఎవడైతే భావిస్తాడో అటువంటి వాడు బద్ధుడవుతాడు. కానీ కర్మఫలాలను మనసులోనికి రానివ్వనంత వరకు కూడా మనిషి ఈ బద్ధుడు కాడు అని చెప్తారు. ఏ విధంగా అయితే తామరాకు నీటితో తడవకుండా ఉంటుందో అలాగే పడవ నీటి మీదనే ఉంటూ ఉంటుంది. ఆ నీరు రాని అంత వరకు, లోపలికి రానంత వరకు అది నీటిపైన తేలుతూ ఉంది. ఎప్పుడైతే నీరు లోపలికి వస్తుందో అది మునిగిపోతూ ఉంటుంది. సో అలాగే మనం కూడా ఈ కర్మ ఫలాలను మన మనసులోనికి రానియకుండా ఉన్నంత కాలము మనము మోక్షులుగానే ఆ, ఉంటాము అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, ఎందుకంటే శ్రీల ప్రభుపాదుల వారిని మనం తీసుకున్నట్లయితే ఆయన మరి ఆ స్థిరమైనటువంటి భక్తియుత సేవలో నిమగ్నమైనటువంటి కారణంగానే ఆయన పాశ్చాత్య దేశాలలోకి వెళ్ళినా కానీ అక్కడికి వెళ్ళి మన సంస్కృతిని, మన సాంప్రదాయాలను, మన విధానాలను ఆ అక్కడ వాళ్ళకి తెలియచేశారు తప్ప ఆయన అక్కడ వాటికి ఇది అవ్వలేదు. సో ఒక శుద్ధ భక్తుడు అనేటువంటి వాడు తన చుట్టూ ఏవి ఉన్నా వాటికి ప్రభావితుడు కాడు అనేటువంటి విషయాన్ని మనము ఉం, ఇక్కడ తెలుసుకుంటూ ఉన్నటువంటి అంశం, తెలుసు చెప్తూ ఉన్నటువంటిది మనకి ఈ అధ్యాయంలో చెప్పబడుతూ ఉన్నటువంటి అంశాలు. సో ముఖ్యంగా ఉం, సో శ్రీల ప్రభుపాదులు వంటి స్థిరమైనటువంటి భక్తియుత సేవలో నెలకొనేటువంటి వారు తన చుట్టూ ఎన్నో రకాలైనటువంటి ఇంద్రియ భోగ వాంఛలు అవన్నీ ఉన్నప్పటికీ కూడా వాటి చేత ప్రభావితులు కారు అనేటువంటిది మనం తెలుసుకోవచ్చు. సో ఇంకా మనకి కర్మలన్నీ కూడా ఆ ప్రకృతి ద్వారానే చెయ్యబడుతూ ఉన్నాయి అనేటువంటి అంశము మనం ఇక్కడ తెలుసుకునేటువంటిది గమనించవచ్చు. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో దేహమునందు జీవుడు తన స్వభావమును నియమించి మానసికమైనటువంటి కర్మలన్నింటినీ త్యజించినప్పుడు మరి కర్మను చెయ్యక మరియు కర్మకు కారణము కాక నవద్వారపురమునందు మరి సుఖంగా వశించును అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఇక్కడ మన దేహం ఏదైతే ఉందో దాన్ని నవద్వారపురిగా చెప్తూ ఉంటారు. 9 రంధ్రాలతో కూడి ఉన్నటువంటిది ఈ దేహం. ఇది మరి ఎప్పుడైతే మన భావనలన్నీ కూడా ఆ కర్మ జరుగుతుంది అని అంటే అది ఇంద్రియాల ద్వారా, శరీరం ద్వారా, ప్రకృతి గుణాల ద్వారా జరుగుతుంది. దానికి చేస్తూ ఉన్నటువంటి పనులకు ఆత్మ కారణం కాదు అనేటువంటి తెలుసుకోవాలి. అందుకే ఈ దేహమందు ఉన్నటువంటి జీవుడు తన స్వభావమును నియమించి మానసిక కర్మలన్నింటినీ త్యజించినప్పుడు కర్మను చేయక మరియు కర్మకు అంటే కారణం కాక
ఆ నవద్వారపురం అంటే ఈ దేహమునందు అతడు సుఖంగా వసిస్తాడు అని చెప్తారు. ఈ దేహంలో మనకు ఉండేటువంటి 9 రంధ్రాలు, 2 చెవులు, ఆ, ఒక నోరు, 2 నాసికా రంధ్రాలు, 2 కళ్ళు, అలాగే అపానము, జననేంద్రియము, మొత్తము 9 రంధ్రాలతో కూడినటువంటి ఈ దేహమునందు జీవుడు మరి సుఖంగా ఎప్పుడు ఉండగలుగుతాడంటే చెప్తున్నారు. తన దేహం అనేటువంటి పురము యొక్క అధిపతి అయినటువంటి దేహి కర్మలను సృష్టించడం గాని, కర్మలయందు జనులను ప్రేరేపించుట గాని, కర్మ ఫలాలను సృష్టించడం గాని చెయ్యడు. ఇదంతయు ప్రకృతి త్రిగుణాల చేతనే చేయబడుతుంది అని తెలుసుకునేవారు. అంటే ఈ చేయబడేటువంటి కర్మలన్నీ కూడా ఆ, ఇంద్రియాల ద్వారా, శరీరము ద్వారా, మరి ప్రకృతి గుణాల వల్ల మాత్రమే, త్రిగుణమయమైనటువంటి సత్వ రజో త్రిగుణాల వల్లనే జరుగుతుంది అని తెలుసుకున్నటువంటి వాడు. సో అందుకే ఇక్కడ ఆయన మనకు చెప్తారు, నాదత్తే కస్యచిత్ పాపం నచైవ సుకృతం విభుః అజ్ఞానేనావృతం జ్ఞానం తేన ముహ్యంతి జంతవః. భగవానుడు ఎవరి యొక్క పాపాన్ని గాని పుణ్యాన్ని గాని గ్రహించడు. అయినను జీవులందరూ వారి నిజ జ్ఞానం చేత ఆవరింపబడినటువంటి అజ్ఞానం చేత మోహితులవుతూ ఉన్నారు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో ముఖ్యంగా ఇక్కడ ఈ శ్లోకాలలో చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనం గమనించినట్లయితే ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటిది, కర్మ జరుగుతూ ఉంది అంటే అది ఆత్మ కారణం కాదు. ఇంద్రియాల ద్వారా, ఇంద్రియ భోగ వాంఛల వలనే మనం చేస్తూ ఉండేటువంటి పనులన్నీ కూడాను. అలాగే ఆ ఇంద్రియ భోగ వాంఛలను నెరవేర్చుకోవడానికి ఈ దేహం ద్వారా చేయబడేటువంటివి, అలాగే ప్రకృతి త్రిగుణాల వల్ల. సో కానీ ఆత్మ మాత్రము సాక్షిభూతంగా మాత్రమే ఉండగలుగుతుంది. ఎందుకంటే పాపం గాని పుణ్యం గాని సృష్టించేటువంటిది ఆ పరమాత్మ గాని. అందుకే ఇక్కడ చెప్తున్నారు, భగవానుడు ఎవరి పాపమును గాని పుణ్యమును గాని గ్రహింపడు. జీవులందరూ కూడా వారి వారి యొక్క కర్మ సిద్ధాంతాన్ని అనుసరించి వారు చేసుకున్నటువంటి ఆ కర్మలను బట్టే, ఎందుకంటే జీవులు వారి యొక్క వాస్తవికమైనటువంటి జ్ఞానము అజ్ఞానం చేత ఆవరింపబడి ఉంటుంది అని చెప్తారు. వివిధ ఆవరణాలుగా, 3 ఆవరణాలుగా ఉంటూ ఉంటుంది అని ముందు మనం చూసాం అంతకు ముందు శ్లోకాల్లో, అధ్యాయాల్లో. సో కనుక మరి ఆ పాపము పుణ్యము సృష్టించేది పరమాత్ముడు కాదు, జ్ఞానం లేనటువంటి మనుషులే. వారి యొక్క అజ్ఞానం వలనే మరి బంధనాలను సృష్టించుకోవడం జరుగుతూ ఉంటుంది తప్ప దేనికి కూడా మనం చేసుకునేటువంటి ఏ బంధనానికైనా ఏ కర్మ వీటికైనా భగవంతుడు కారణం కాదు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. జ్ఞానేన తు తదజ్ఞానం येषां नाशितमात्मनः तेषामादित्यवत् ज्ञानं ప్రకాశయతి తత్పరం. సో ఇంకా చెప్తున్నారు, అజ్ఞానమును నశింపచేసేటువంటి జ్ఞానము చేత మనిషి ప్రకాశవంతుడైనప్పుడు పగటి సమయమున సూర్యుడు సర్వమును ప్రకాశింపచేయునట్లు అతని జ్ఞానము సర్వమును వ్యక్తపరచును అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే జ్ఞానచక్షువు అని చెప్తూ ఉంటుంటారు. జ్ఞానచక్షువు వచ్చినప్పుడే మనిషి సమదృష్టిని కలిగి ఉంటాడు అని చెప్తూ ఉంటుంటారు. సో ఎప్పుడైతే ఆ అజ్ఞానాన్ని నశించుకునేటువంటి జ్ఞానచక్షువును మనం పొందగలుగుతామో, ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది వాస్తవానికి మనకు ఆ భగవంతుడితో ఉన్నటువంటి సంబంధాన్ని మర్చిపోయిన కారణంగానే మనం అజ్ఞానంలో ఉండిపోతూ ఉన్నాం. కానీ ఎప్పుడైతే భగవంతుడితో మనకున్న సంబంధాన్ని తెలుసుకుని, అంటే ఆ అజ్ఞానాన్ని నశింప చేసుకుంటామో, కృష్ణుణ్ణి మర్చిపోయి మోహితులమైనటువంటి మనము
ఎప్పుడైతే కృష్ణ భక్తి భావనలో నిమగ్నమవుతామో అప్పుడు ఆ అజ్ఞానము నశించిపోయి ఉమ్, ఆ జ్ఞానము ప్రకాశింపబడి ఎలా ప్రకాశిస్తుంది అంటే సూర్యుడు ఉదయించినప్పుడు సర్వము మనకి ఎలాగైతే కనిపిస్తుందో సూర్యోదయం తర్వాత సూర్యాస్తమయం తర్వాత మన చుట్టూ ఉన్నటువంటి వస్తువు ఏది కూడా మనకి సరిగ్గా కనిపించినటువంటిది, ఏది కూడా మనము సరిగా యథార్థంగా దాన్ని దర్శించుకోలేము చీకట్లో. కానీ ఎప్పుడైతే సూర్యోదయం అవుతుందో అంతకుముందు మనకు అగోచరంగా కనిపించినవన్నీ కూడా మనం చూడగలుగుతూ ఉంటాం. అలాగే అజ్ఞాన అంధకారంలో ఉన్నటువంటి మనము ఎప్పుడైతే జ్ఞానమయమైనటువంటి స్థితిని అంటే కృష్ణ చైతన్యంలో నిమగ్నమవుతూ ఉంటామో అప్పుడు ఆ ఆ జ్ఞాన అగ్ని ద్వారా ఆ చీకటి అజ్ఞానము అనేటువంటి చీకటిని నశింప చేసుకొని ఆ, ఉంటాడు. తద్వారా అతడు వాస్తవాన్ని అంతటినీ కూడా తెలుసుకోగలుగుతాడు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. తద్బుద్ధయస్తదాత్మానః తన్నిష్టా తత్పరాయణాః గచ్చంత్య పునరావృత్తిం జ్ఞాన నిర్ధూత కల్మషాః. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, బుద్ధి మనసు నిష్ఠ ఆశ్రయములన్నీయును భగవానుని యందే లగ్నమైనటువంటి వాడు సంపూర్ణ జ్ఞానం చేత కల్మష రహితుడై నేరుగా ముక్తి మార్గంలో పయనిస్తాడు అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే అటువంటి వాడు ఆత్మతత్వం అందరిలోనూ ఆత్మతత్వాన్ని చూస్తాడు. అతనికి రాగద్వేషాలు గాని అశాంతి గాని ఉండదు అని చెప్పబడుతూ ఉన్నటువంటి అంశం. ఇక్కడ అదే చెప్తున్నారు. అటువంటి వాడు మనకి అంటే జ్ఞానం వచ్చినప్పుడు అజ్ఞానాన్ని తొలగించుకున్నప్పుడు జ్ఞానమయమైనటువంటి స్థితిలో ఉన్నప్పుడు కృష్ణ చైతన్యంలో నిమగ్నమైనప్పుడు మనము సమదృష్టిని ప్రదర్శిస్తాము అని చెప్తున్నారు. అంటే బ్రాహ్మణునైనా గోవునైనా ఏనుగునైనా కుక్కనైనా కుక్క మాంసం తినేటువంటి చండాలుడినైనా సమదృష్టితో చూస్తారు అని చెప్తూ ఉన్నారు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకే చ పండితా సమదర్శినః. సో ఇక్కడ చెప్తున్నారు, వినమ్రులైనటువంటి యోగులు నిజమైనటువంటి వారి యొక్క జ్ఞాన బలంతో విద్యా వినయాలు కలిగి ఉన్నటువంటి ఆ విద్యా వినయాలతో సంపన్నులైనటువంటి బ్రాహ్మణులనైనా గోవునైనా ఏనుగునైనా సునకమునైనా సునక మాంసం తినేటువంటి చండాలుడినైనా సమదృష్టితోనే చూస్తారు. అందరిలోనూ ఆ ఆత్మతత్వాన్ని ఆ పరమాత్మతత్వాన్ని దర్శించుకోగలుగుతారు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు, కృష్ణ భక్తి భావనలో నియుక్తుడైనటువంటి వ్యక్తి జాతుల మధ్య గాని కులాల మధ్య గాని ఎటువంటి భేదభావాన్ని చూపడు. ఎందుకంటే సాంఘిక దృష్ట్యా చూస్తే బ్రాహ్మణుడు చండాలుడు భిన్నంగా కనిపించవచ్చు. అలాగే కుక్క గోవు ఏనుగు భిన్నం కావచ్చు. కానీ పండితుడైనటువంటి యోగి యొక్క దృష్టిలో ఈ దేహ భావాలన్నీ కూడా అర్ధరహితాలే, జస్ట్ తొడుగులు లాంటివి అని చెప్తూ ఉంటుంటారు. సో భగవంతుడితో వాటికి ఉన్నటువంటి సంబంధమే దీనికి కారణము. సో కనుక వాళ్ళు ప్రతి దానిలోనూ భగవంతుని ప్రతిదాన్ని హృదయంలోనూ ఆ భగవంతుని గురించినటువంటి అవగాహనలోనే ఉంటారు. తద్వారా సర్వజీవుల ఎడ సమత్వ భావంతో ఉంటారు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ అధ్యాయంలోని కొన్ని శ్లోకాలు. మిగిలిన మరికొన్ని శ్లోకాలను తదుపరి క్లాస్లో చూద్దాము. హరే కృష్ణ.